าสมสวากุมกัมปูเนี่ยประโยชน์กู้ที่ใบบกโกเขียวมอกปีกรองกระปงซอมบนเมียงអលោស្រីនៅអ្នកកញ្ញាជាទីគោរពនិងជាទីមេត្រីពីគូបានរំលងបទៅហើយតែគូទី2មុននេះបន្តិចគឺចឹមចន្ទ្រាផ្ដួលឲ្យព្រីងដារិនដោយលោកអញ្ញាកដាបញ្ឈប់នៅក្នុងទឹកទី2បាទសូមអរគុណដល់ស្រាបៀរកម្ពុជាជាស្រាបៀរដំបូងគេបង្អស់ដែលផលិតឡើងដោយប្រជាជនកម្ពុជាឈានមុខគេទាំងគុណភាពនិងរសជាតិស្រាបៀរកម្ពុជាគឺជាស្រាបៀរលំដាប់ថ្នាក់អន្តរជាតិដែលផលិតឡើងពីគ្រឿងផ្សំដ៏ល្អបំផុតពីសហគមន៍អឺរ៉ុបព្រមទាំងបច្ចេកវិទ្យាទំនើបលំដាប់ថ្នាក់ពិភពលោកមកពីប្រទេសអាល្លឺម៉ង់ស្រាបៀរកម្ពុជាស្រាបៀរជាតិមោទនភាពជាតិបាទសូមបញ្ជាក់ផងដែរថាការប្រកួតគូដណ្ដើមខ្សែក្រវ៉ាត់ទី3នេះគឺនៅក្នុងប្រភេទទម្ងន់65គីឡូក្រាមអ្នកដែលឡើងមកដំបូងគេគឺកីឡាករប៊ុនមាំងបាទទីកន្លែងកំណើតនៅឯខេត្តព្រះសីហនុសូមស្វាគមន៍កីឡាករបង្គោលក្រហមដែលជាកំពូលអ្នកប្រយុទ្ធនៅរាជធានីភ្នំពេញប្រាក់ចាន់សេបាទបង្គោលក្រហមកីឡាករប្រាក់ចាន់សិនបាទប្រាក់ចាន់សិនគឺជាកីឡាករម្នាក់ដែលធ្លាប់ប្រកួតស្ដេចគុណសេរីជាច្រើនបាទច្រើនសឹងតែរាប់ប៉ុណ្ណោះបាទជាកីឡាករចំណូលថ្មីបាទពីព្រោះកម្មវិធីបានកាត់ចោលនៅកីឡាករដែលអសមត្ថភាពមួយចំនួនចោលនៅក្នុងប្រភេទទម្ងន់65គីឡូក្រាមហើយប្រាក់ចាន់សិនគឺជាកីឡាករម្នាក់ដែលចង់សាកល្បងបាច់គុណកម្ពុជាអ្នកប្រយុទ្ធតើខុសប្លែកពីបាច់គុណសេរីបែបណាដែលសារតសេរីមានតែគាត់ប្រើដៃចង្គង់នឹងកែងប៉ុន្តែការប្រកួតកម្ពុជាអ្នកប្រយុទ្ធខុសប្លែកត្រង់ថាទួលក៏វាយបានមានសិទ្ធិបាត់នៅពីលើហើយវាយថែមទៀតនឹងមានឱកាសកាច់បាទបើមិនជាអាចកាច់ដៃនឹងកាច់ជើងបានផងដែរបាទអ្នកទាំងពីរបើគិតពីអាយុគឺកីឡាករប៊ុនមាំងមានអាយុច្រើនជាងធ្លាប់សាកសួរផងដែរប៊ុនមាំងបង្គោលគៀវតាបងមានអាយុប្រមាណបាទមិនច្រើនទេ27បាទសូមស្វាគមន៍ការវិលត្រឡប់មកជាថ្មីម្ដងទៀតនៅគូទី3នៃកម្ពុជាអ្នកប្រយុទ្ធសូមជម្រាបផងដែរថាកម្ពុជាអ្នកប្រយុទ្ធនៅក្នុងមួយក្រុមរបស់គេមានគ្នា8នាក់65គីឡូក្រាមមាន8នាក់57គីឡូក្រាមមាន8នាក់និង60គីឡូក្រាមមានដល់ទៅ10នាក់ប៉ុន្តែពួកគេត្រូវធ្វើការប្រកួតជម្រុះក្នុងរយៈពេល5ខែនៅក្នុងជុំទី1នេះមានបន្ទុកចាញ់គេបំផុតនឹងត្រូវធ្លាក់4នាក់នេះមានបន្ទុក4ពោះជាងគេបំផុតនឹងត្រូវជាប់ទៅលេងវគ្គពាក់កណ្ដាលផ្ដាច់ព្រាត់ហើយអ្នកឈ្នះចុងក្រោយគេ2នាក់នឹងបានទៅប្រកួតវគ្គផ្ដាច់ព្រាត់អ្នកឈ្នះវគ្គផ្ដាច់ព្រាត់នឹងបានទទួលរង្វាន់ធំព្រមទាំងប្រាក់ដ៏ច្រើនអំពីក្រុមហ៊ុនស្រាបៀរកម្ពុជាសម្រាប់គូនេះផងដែរស្រាបៀរកម្ពុជាមានមោទនភាពជម្រាបកីឡាករទាំងពីរបានទាំងផងដែរថាប្រសិនបើគូណាអាចធ្វើគូតស៊ូឲ្យបានសន្លប់ឲ្យសន្លប់គឺនឹងមានបន្ថែមរង្វាន់ក្រៅ350,000រៀលអ្នកដែលសន្លប់ក៏មានរង្វាន់ដែរលើកទឹកចិត្តអ្នកដែលសន្លប់ក៏ទទួលបាន150,000ផងដែរបាទមុននឹងឈានដល់គូប្រកួតខ្ញុំបាទក៏សូមថ្លែងអំណរដល់ស្រាបៀរកម្ពុជាដែលបានធំពេញទំហឹងចំពោះកម្មវិធីកម្ពុជាអ្នកប្រយុទ្ធគុណខ្មែរស្រាបៀរកម្ពុជាស្រាបៀរជាតិមោទនភាពជាតិសម្រាប់ចៅក្រមនៃគូទី3មានចៅក្រមទី1លោកសិនប៊ុនធឿនចៅក្រមទី2លោករតសថានិងចៅក្រមទី3លោករៀមកសលអាជ្ញាកណ្ដាលទៅលើសង្វៀនគឺលោកអេពូថងមរជាដល់គូទី3សូមស្វាគមន៍ខ្លាំងៗទាំងអស់គ្នាមួយបង្គោលធាវ
เรียกข่าวโปเกียวชนมาสออายุจามตาย้ายสามสับฉน้ำกำปั้วมวยแม่ทองสปรัมจำนวนหกสปรัมกิโลกรัมทั่วประกวดมวยดอมจันมอกปีจุมรมกำปูเนี่ยประโยชน์สระกำนาดเนื้อภูมิโอจำนาคุมโอจำนากรงเปรียเซียนุครูบังฮัดคือจะครูมวยกรมเนื้อครองจุมรมกำปูเนี่ยประโยชน์ลูกลูกใส่ยืนเนี่ยกันยาสมสวากรมกำปูเนี่ยประโยชน์กรงเปรียเซียนุบนเมียงจำนายตะโกกระหอมเสียข้าวโปกระหอมชนุดขมาสออายุมาไพปรามชนำกำปั้วมวยแม่ทองสปรัมปีจำนวนหกสปรัมกิโลกรัมโดยขณีทัวประกวดมาไพปรามดองชเนียดับปรามดองสมาปีดองจันปรามใบดองมอกปีคลับประดาขมายมอกปีคลับประดาก้นขมายมดปุลีสกำเนิดเนี่ยในทางบกนี้เองคือเนื้อภูมิสเปียนปูสังกัดกิโลเมตรในประมวยท่านฤาษีกาวเรียกจันทร์พรหมปิงครูบังฮัดลูกป้ากำอ่างลูกลูกเซนเนียกัญญาสมนายโนมัสโกลกำปูเนี่ยประยุทธ์เรียกจันทร์พรหมปิงประจันสินบาทผลิตลูกเซนเนียกัญญาปันชีวิตปัมปีประบอดกีฬากอแจงปีรูปไฮบาดบุญเมียงสู่ก็กระทาอายุมาเพย์ประมาณปีชนามเดแต่ดอกไปเมื่อตัดสัญญาณบานก็คืออายุสามสิบชนามสลันสลันกาประกวดกัมปูเนี่ยประโยชน์กลางเปย์บาดตัวใบจะอายุชนามติก็นั่นแต่จังประกวดได้ตัวลูกยินมาไฮไอวันโคอายุดับประนำมูลไฮเดย์บาดประโยชน์ตามสู่ก็คล้ายขมาโยมก็คล้ายขมาก็ทำเพย์ประมาณปีแต่ดอกไปใช้สัญญาณบานก็โกงกดใจแน่ตามประกวดสำหรับย่อมคือมาเผยบุญบาทอะไรนี่สมมองมารำตุสนาการประกวดตู้ดันดามสายกระวัดน้องกะโลหกสปรัมตักตีมวยสมบัติอาติเผยบุญการไปดำชนะมุนบาทบุญเนี่ยบาทก่อเชียร์ตีเฮียนมารู้ของแหน่ชายไทยต้องไปสักตามหมัดทางหมัดเรื่องเล็กจะสปีบาทก้อนเน้นกำลังแต่ปฏิสัตย์ก้อนเซอร์สโบโดยจิประจันชินประมาณเด้บนแง่ในขนมจมรุ่มสร้างในกัมปูเนี่ยประโยชน์คือเชื่อมนุ่มเนี่ยได้มันโจ้จะในใจเลยจะได้มันมดมันก็เอาไปให้สบายตามมาพักกินหมดหักหากแต่ในบนแง่กัมปูยังไงไปเลยจันชินออกจากกงจันชินแบบล็อกตะไบสไลด์ดับเป็นตะไบกัมปูได้เจอเต็มตัวแล้วจับกับไฟปูช่วยตามช่วยครับคนงานไปเยี่ยมเรือบังลาตั้งอะไรปัดไว้ปัดตั้ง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 ไอ้เลยนี่จับเจอรอไปกันสินมันไว้สินเกียงไปอะไรนี่มันเรียนเออเด็กไปนี่แหละคนงานก่อนจอมมาซาเดียดเอวิเลมควดมวยตักตื้นเป็นพรำเนตีสำหรับปีเนตีวอกออกทางสินใครจะวอดในตัวเองเฮลนินเนอร์กิเลอร์เดียร์ไฮท่านจะครัวตรงนี้บนแมวที่เยี่ยมเรือลางเวงบัดกะโลก็พรำแมนกะโลซาเดียกะโลทงนต้นแมงมันเคยประกายจุกงก็ตายพระจันทร์สินไอ้พระจุกงมาหล่อรอไปสไลโอ้ยยาบนแมงเลยไปเลยเว้ยบนแมงบนแมงเมียนแจเมียนบักมวยคือกบักบาดกัดในบมบักก็ซึ่งบอมเมียนออกกันแต่แปะจันทร์สินเคลก็กอยอดบนแมงเพื่อไว้มันกาเต้แต่สมัยเจ้าแปะจันทร์สินคือข้าวต่อหอมเอาซอเลียกมาเรียกกระลาตัวบนแมงบัดคือข้าวคิ้วชิโนซอเลียกมาจมพงดับปลากำลังใบไว้แต่เริ่มตีมกแปะจันทร์สินไปเทรดเออตะนามันตอนด้วยกำปองการสังกัดเนื้อไปเลยมีนแหลกขังปราศรัตมาสังกัดเนื้อไปเลยมันเมียนกายวิการนากระร้าโลกอัญญาตะนาวเมียนทับสมัยเล
เอกกองจอบไอ้แล้วในบนแมงกับฟงสับไปเลยจังฟินเลยไปเลยวิ่งปนแป๊บบนแมงเคลจอบเลยกับฟงแบบจีเย็นกึศตับเปล่าวิธีหน้าได้เริ่มบังร่างลบอัดยูโดจังก็อัดเมียนวิธีครูครูยูโดบัดเมียนวิธีจีจราได้ปรับอัมพีการเริ่มบังร่างเจนปีกาเคลระบอลสเปรย์บนแมงเคลกับก้อยจังฟินกราบชอลางวิ่งมาหายบรรดาเนี่ยมวยมวยกับโปแต่ยกได้ลังที่กุ้งช่วยหล่อนะต้นแมงไอ้ดูว่าต้นที่ช่วยช่วยโอ้ยังไม่ยาวจ้ะต้นแมงเตะโอ้ยจีจีสำหรับน้องสตีมวยแต่มาหมัดกระโดดเข้าด้วยใจสำหรับต่อเลยกระโดดมันตอนรวยมาระบุถึงคนมันแซนบนแมงอะไรในคางกระดูกแพ้กับโปแต่รถเตยช่วยเมื่อช่วยสังกรวยมวยตักบาดไปไปเลยปลาแต่ไปในตีเชิงสำหรับประกันสิ้นบาดตดมาเจอช่วยไงบนเมืองสลบกำมุกแต่รองบันเตียนเมียนดุกยืดยืดบันเชียจูนบาดเปิดเจ้าอาจารย์แมนเดนประกันสิ้นอะไรนี่กูโอ้บาดเสียงกูตะกอยังไม่ดีตะกอบอสตอประกันสิ้นมาปีกลับมัดบุรีโฆษณาดูเพียร์ยืนซ้ายจะทำไมเอาไปแนบที่ยังไกลเนี่ยตัวต้องโกโก้โกกระป๋อใต้จัดไว้บนแมงกราวมันรวยบ้ามาเจอลีถึงงนนะบนแมงกราวตอนรวยเจ๋อัดปะเจียประจันสินสาหาแมนแตนจะพร้อมมึงเพี้ยนเลยมาต้มกุ้งเตาราเบียกัมพูชีราเบียกัมพูชีตะบานวินิยกมือร้อยเปร้อยดาวประชีจุนขมายยืนสดสับเมียนได้บาดเมียนได้มตนาเพียบอย่างล่างดาวตะบานปันตะซาปีกระทรวงประทานในประเทศจีนจากกัมพูชีนองเนียมจีรงจะผลิตราเบียลงดับคณะอันตรายจิตเมียนอนามัยฟูนังมันบ่มเปิดดาวประทานรบบประเทศจีนราเบียกัมพูชีราเบียจิตมตนาเพียบจิตระวังส่งกบังบ่บันเมลูกเดียวยืดบันเจ้าจูนซาเจอทำไมรถดูแลมาเชิงช่วยตัวแล้วมาเชิงช่วยบอลตัวโกงและคันในการประกวดคือเมียนจันยอยเมื่อสัปดาห์นี้กลายปีนี้กัมพูเนี่ยประโยชน์เนื้อเมียนจำนวนหามขวดฉลามกีฬาก็เตรียมอ้อได้บันเจอรูมในฟองกัมพูเนี่ยประโยชน์เตรียมจะบันตัวกาอบรมอมปีกรุบงวักอันนั้นอมปีสหปอนรวมเตียงไมทีวีฟังได้การประกวดดับใบไม้กีฬาก็ประจันสินบานรวมรวมตะกูประกวดโดยจำนวนหามกอดคือปีตรำกอลังเลือหามันอ้อยตัวเตะโดยฉะนั้นเจ๊จะเมียบานเธอประกวดเขียวบนเมียและอันตะก้ามันใจหน่อยหามตัวปีกับกอลังดอกบาลปั้นแต่ประจันสินบาดเบอร์ไอเมนกับมอเขาและอันตะก้าโดยฉะนั้นกระนั้นกรรมการบานสำรัดโดยเจ๊จะเมียเอาตัวบนเมียงเวงบาดยังอบอซาโต้กลากอบนเมียงมอปีแคทเปรียเซโร